అక్రమ అరెస్టు, అచ్చెన్నాయుడు గారి అక్రమ అరెస్టు, బీసీలపై వైసీపీ మొండి వైఖరి, బీసీలపై మొండి వైఖరి, బీసీలపై జగన్ మొండి వైఖరి, బీసీలపై జగన్ మొండి వైఖరి, అచ్చెన్నాయుడు గారిపై అక్రమ అరెస్టును, అచ్చెన్నాయుడు గారిపై అక్రమ అరెస్టును, అచ్చెన్నాయుడు గారిపై అక్రమ అరెస్టును, బీసీలపై దౌర్జన్యం చేస్తున్న జగన్ వైఖరి, వైసీపీ మొండి వైఖరి, బీసీలపై వైసీపీ మొండి వైఖరి, అచ్చెన్నాయుడు గారి వర్గాలపై దాడులు, వర్గాలపై దాడులు, జగన్ మొండి వైఖరి, బలహీన వర్గాలపైన వైఎస్ఆర్ మొండి వైఖరి, బలహీన వర్గాలపై వైసీపీ మొండి వైఖరి, అచ్చెన్నాయుడు అక్రమ అరెస్టులు, అచ్చెన్నాయుడు అక్రమ అరెస్టులు, అక్రమ అరెస్టులు, అక్రమ అరెస్టులు మళ్లించుకుని బీసీలకు అన్యాయం చేసినటువంటి పరిస్థితి మనకి ఇవాళ ఎవరైతే మరి ధనవంతులతోటి బలవంతులతోటి అగ్రవర్ణాలతోటి శాసనసభ్యులు జగన్మోహన్ రెడ్డి గారు అధికారంలోకి వచ్చినటువంటి తర్వాత ఈ సంవత్సర పాలన చూస్తే బీసీల పట్ల ఎంత కక్షపూరితంగా ఉన్నారు, బీసీల పట్ల ఎంత దౌర్జన్యపూరితంగా ఉన్నారో మరి ఈ సంవత్సర జగన్మోహన్ రెడ్డి పాలన చూసి మనందరం కూడా చూస్తూ ఉన్నాం. ఆ రోజు జగన్మోహన్ రెడ్డి గారు పాదయాత్రలో ఏం చెప్పారు, ఆ రోజు జగన్మోహన్ రెడ్డి గారు ఎన్నికల ప్రచారంలో ఏం చెప్పారు, మరి బీసీ గర్జన అన్నాడు, బీసీ సప్లాన్ అన్నాడు, మరి బీసీ డిక్లరేషన్ అన్నాడు, 139 బీసీ కులాలకు కార్పొరేషన్లు అన్నాడు. మరి తీరా అధికారంలోకి వచ్చిన తర్వాత మాట తప్పి మడమ తిప్పి ఎవరైతే బీసీలు ఉన్నారో వాళ్ళని అనగదొక్కాలనేటువంటి ఆలోచనతో ఏదైతే బీసీ సప్లాన్కి నువ్వు ఇస్తానన్న 10,000 కోట్ల రూపాయల్లో ఒక్క రూపాయి కూడా ఈరోజు బీసీకి ఖర్చు పెట్టినటువంటి స్థితి, ఏదైతే ఈవేళ మరి బీసీ కార్పొరేషన్లు ఏవైతే ఉన్నాయో ఆ బీసీ కార్పొరేషన్ నుంచి ఒక్క రూపాయి కూడా బీసీలకు ఖర్చు పెట్టకుండా బీసీ కార్పొరేషన్ల నిధులు నీ సొంత పథకాలకు మళ్లించుకుని బీసీలకు అన్యాయం చేసినటువంటి పరిస్థితి మనందరం కూడా చూసాం. 139 కులాలకు కార్పొరేషన్ అని చెప్పి అధికారంలోకి వచ్చిన తర్వాత ఉన్న కార్పొరేషన్లు కూడా నిర్వీర్యం చేస్తున్నటువంటి పరిస్థితి. ఎంత అన్యాయం అంటే నువ్వు ఏది చెప్తే అది తానా అనలేదని ఈవేళ శాసన మండలి అంటే ఈవేళ ఎవరైతే మరి ధనవంతులతోటి బలవంతులతోటి అగ్రవర్ణాలతోటి శాసనసభ్యులుగా పోటీ పడలేనిటువంటి బలహీన వర్గాల వారు ఎవరైతే ఉంటారో అటువంటి వారికి శాసన మండలిలో ప్రాతినిధ్యం ఉంటే అటువంటి బలహీన వర్గాల వారు ఇప్పుడు ఈవేళ 30 మంది ఎమ్మెల్సీలు ఈవేళ తెలుగుదేశం పార్టీ తరఫున ఉంటే అందులో 22 మంది బడుగు బలహీన వర్గాలకు సంబంధించిన వారు. అటువంటి బడుగు బలహీన వర్గాలకి ప్రాతినిధ్యం వహిస్తున్నటువంటి శాసన మండలిని నువ్వు రద్దు చేసేటువంటి ప్రయత్నం కానీ ఏదైతే అన్న నందమూరి తారక రామారావు గారు చంద్రబాబు నాయుడు గారి దగ్గర నుండి 34% స్థానిక సంస్థల రిజర్వేషన్ అమలవుతూ ఉంటే ఈరోజు జగన్మోహన్ రెడ్డి వచ్చి ఒక్క నోటి మాటతో ఒక్క జీవోతో ఇవాళ 34% 24% తగ్గించి బీసీలకు తీవ్రమైనటువంటి అన్యాయం చేసినటువంటి పరిస్థితి. ఎంత అన్యాయం అంటే ఆ రోజు మేము అసెంబ్లీలో జగన్మోహన్ రెడ్డి గారిని అడిగాం, ఏదైతే మీరు సలహాదారులుగా ఎవరైనా అయితే మీరు నియమించుకుంటూ ఉన్నారో ఆ సలహాదారులందరూ కూడా క్యాబినెట్ ర్యాంక్ కలిగినటువంటి వాళ్ళు, ఒక్కొక్కళ్ళు కూడా 3 లక్షలు 4 లక్షల రూపాయల జీతాలు తీసుకుని డిఏలు తీసుకునేటువంటి వాళ్ళు. మేము అడిగాం శాసనసభలో, అటువంటి క్యాబినెట్ ర్యాంక్ కలిగినటువంటి సలహాదారుల్లో 300 మందిని నువ్వు నియమించుకుంటే అందులో బీసీలు ఎస్సీలు కనపడట్లేదు అని అంటే ఆ రోజు జగన్మోహన్ రెడ్డి గారి సమాధానం చూస్తే బీసీల పట్ల ఎంత వివక్ష ఉందో. ఈవేళ సలహాదారులు అంటే ఈ ప్రభుత్వాన్ని నడిపించేటువంటి వాళ్ళు, తెలివైన వాళ్ళు అయి ఉండాలి, చదువుకునే వాళ్ళు అయి ఉండాలి, విజ్ఞానవంతులై ఉండేవాళ్ళు. అంటే అటువంటి వాళ్ళని సలహాదారులుగా నియమించుకుంటాం కానీ బీసీలకి ఎస్సీలకి ఎందుకు నియమించుకుంటామని సాక్షాత్తు అసెంబ్లీలో జగన్మోహన్ రెడ్డి గారు చెప్పారంటే ఈవేళ ఆయన సొంత సామాజిక వర్గంలోనే తెలివైన వాళ్ళు విద్యావంతులు ఉన్నారు తప్ప మరి మిగిలిన బీసీల్లో ఎస్సీల్లో ఎక్కడ కూడా తెలివైన వాళ్ళు లేరు అని సాక్షాత్తు అసెంబ్లీలో జగన్మోహన్ రెడ్డి గారు మాట్లాడారు. అంటే ఈవేళ బీసీల పట్ల ఎంత వివక్షతతో ఈరోజు రాష్ట్రంలో పరిపాలన సాగుతుందో మనందరం కూడా చూస్తూ ఉన్నాం. అందులో భాగంగానే ఈవేళ అచ్చెన్నాయుడు గారు
మరి ఆయన 7 సార్లు శాసనసభ్యుడిగా ఉన్నటువంటి వ్యక్తి, మాజీ మంత్రిగా పనిచేసినటువంటి వ్యక్తి, ఈవేళ తెలుగుదేశం పార్టీకి మరి ఒక డిప్యూటీ లీడర్గా ఉన్నటువంటి వ్యక్తి. అటువంటి వ్యక్తి ఈవేళ అత్యున్నతమైనటువంటి స్థాయికి ఎదుగుతూ ఉంటే ఈవేళ బీసీలందరూ కూడా ఒక ఆత్మవిశ్వాసంతో ఉన్నారు. ఎస్, మా వెనకాల ఒక అచ్చెన్నాయుడు ఉన్నాడు, మా తరపున అచ్చెన్నాయుడు గారు పోరాడుతున్నారని ఈవేళ బీసీలందరూ కూడా ఎంతో ఉత్సాహంగా ఉత్తేజంతో ఈవేళ అచ్చెన్నాయుడు గారిని చూసి మరి వాళ్ళు ఆనందపడుతూ ఉంటే ఈవేళ బీసీల సంతోషం మీద ఆనందం మీద నీళ్లు చల్లుతూ ఈవేళ అచ్చెన్నాయుడు గారిని అక్రమంగా అరెస్ట్ చేయడం చాలా చాలా అన్యాయకరమైన విషయం. ఎక్కడని మేము అడుగుతున్నాం జగన్మోహన్ రెడ్డిని, ఈవేళ మీరు విజిలెన్స్ దర్యాప్తు అన్నారు, మీ విజిలెన్స్ దర్యాప్తులో ఎక్కడైనా అచ్చెన్నాయుడు గారి పేరు ఎక్కడైనా విజిలెన్స్ దర్యాప్తు వాళ్ళు చెప్పి ఉన్నారా? మరి విజిలెన్స్ దర్యాప్తు చెప్పినటువంటి పేర్లో ఎక్కడ కూడా అచ్చెన్నాయుడు పేరు లేనప్పటికీ ఎట్లా మీరు అరెస్టు చేస్తారు? అచ్చెన్నాయుడు గారు ఎక్కడైనా సరే పలానా కంపెనీకి ఇవ్వండి, పలానా వ్యక్తికి ఇవ్వండి అని చెప్పి ఎక్కడైనా ఒక రికమెండేషన్ లెటర్ ఏదైనా ఉంటే మీరు చూపించండి. ఇది యాక్చువల్గా మరి కేంద్ర ప్రభుత్వ పరిధిలో సంబంధించింది. స్టేట్ గవర్నమెంట్ కేవలం దీన్ని మానిటరింగ్ మాత్రమే చేస్తుంది. అటువంటి పరిస్థితుల్లో కూడా ఈవేళ అచ్చెన్నాయుడు గారి మీద అప్రస్వామికంగా నీ కక్ష సాధింపు కోసం, నీ రాజకీయ కక్ష సాధింపు కోసం బ్లాక్ మెయిలింగ్ పాల్పడేటువంటి స్థితిలో మరి ఈరోజు ఆయన అరెస్టు. నిజంగా నీకు అచ్చెన్నాయుడు గారి మీద ఏదైనా విచారణ అవసరం ఉంటే ఎస్ ఒక నోటీస్ ఇవ్వండి, లేదా ఏసీబీ కార్యాలయానికి రమ్మని పిలిపించండి. అప్పుడు ఆయన ఏదైనా మీ విచారణకు సహకరించకపోతే అప్పుడు అరెస్ట్ చేసినా పర్లేదు. కానీ అర్ధరాత్రి వందలాది మంది పోలీసులు ఒక డెకాయిట్ని ఏదో అరెస్ట్ చేసినట్టుగా, ఒక టెర్రరిస్ట్ మీద దాడి చేసినట్లుగా ఈ కుటుంబ సభ్యులు భయభ్రాంతులైనట్టుగా మరి ఈ యొక్క ప్రభుత్వం మరి ఆయన పట్ల వ్యవహరించింది అంటే ఖచ్చితంగా ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఈ బీసీలను అనగదొక్కాలి. ఈ బీసీలు అందరూ కూడా తెలుగుదేశం పార్టీ వైపున ఉంటారు, ఈ బీసీలందరూ కూడా చంద్రబాబు నాయుడు గారి పక్షాన ఉంటారు అనేటువంటి ఆలోచనతోటే ఈవేళ బీసీలను అనగదొక్కేటువంటి కుట్రలో భాగంగానే ఆ బీసీల నాయకుడికి ఎదుగుతున్నటువంటి మరి అచ్చెన్నాయుడు గారి మీద కుట్ర అని చెప్పి తెలియజేసుకుంటూ, ఖచ్చితంగా బీసీలకు చేస్తున్నటువంటి ఈ అన్యాయానికి భవిష్యత్తులో ఈ యొక్క జగన్మోహన్ రెడ్డి తగిన మూల్యం మరి ప్రజలందరూ కూడా ఆయనకి చెల్లిస్తారు, ఈ బీసీలందరూ కూడా ఆయనకు బుద్ధి చెప్తారని చెప్పి తెలియజేస్తూ ఉన్నాం. ఈరోజు బలహీన వర్గాల నాయకుడు, వెనుకబడి వర్గాల నాయకుడు అయినటువంటి అచ్చెన్నాయుడు గారిని అతి దారుణంగా ఏదో చిన్న చిన్న ఆరోపణల పేరుతో కనీసం విచారణ చేయకోకుండా జగన్ కక్షపూరితంగా అరెస్ట్ చేయించడం చాలా బాధాకరం. ప్రజలందరూ కూడా దీన్ని చాలా ఖండిస్తున్నారు. ఈవేళ అచ్చెన్నాయుడు అంటే తన వాయిస్ ద్వారా అసెంబ్లీలో గడగడలాడుతున్నటువంటి పరిస్థితిలో దాన్ని తట్టుకోలేక అవినీతిలో పుట్టినటువంటి జగన్ గారు ఈవేళ అవినీతి గురించి మాట్లాడి ఏదో అవినీతి మీద ఏదో స్కామ్ అని సెంట్రల్ పరిధిలో ఉన్న దాన్ని నీ ఏసీబీ ద్వారా ఏదో తప్పుడు కేసులు పెట్టించి ఈవేళ ఆయన్ని అరెస్ట్ చేయడం, కనీసం ఆయనకి బిళ్ళలు కూడా బిళ్ళలకి వేసుకునే టైం కూడా ఇవ్వకుండా మరి అతి దారుణంగా పోలీసులు గోడ దూకి వెళ్ళి ఆయన అరెస్ట్ చేయడం అనేది ప్రజలందరూ కూడా, రాష్ట్ర ప్రజలందరూ కూడా గమనిస్తున్నారు. నువ్వు దీనికి మూల్యం తప్పనిసరిగా చెల్లించుకుంటావు. ఈవేళ అవినీతి గురించి మాట్లాడే అర్హత జగన్కి లేదు. ఈవేళ నువ్వు 1,00,000 కోట్లు నీ తండ్రిని అడ్డు పెట్టుకుని సంపాదించి ఈవేళ అనేక కుంభకోణాల్లో, ఈవేళ మద్యం కానీ ఇసుక కానీ అనేక కుంభకోణాల్లో నువ్వు కూరుకుపోతున్నటువంటి పరిస్థితిలో ఈవేళ రివర్స్ టెండరింగ్ అన్నావు. ఎక్కడ నీకు డబ్బులు వస్తే అక్కడే వర్కులు జరిగే పరిస్థితిలో అంతా కనపడుతుంది. ఈ పరిస్థితిలో ప్రతిపక్ష నాయకుల్ని గొంతు నొక్కాలి. వీళ్ళ ఎవరినైనా బలహీనపరిస్తేనే రేపొద్దున మాట్లాడరు, రేపు అసెంబ్లీ కూడా వస్తుంది అనే సంకల్పంతో ఈవేళ అచ్చెన్నాయుడు గారిని ఇటువంటి పరిణామాలు చేశావు. మరి మన ఎర్రనాయుడు గారి ఫ్యామిలీ గురించి ఉత్తరాంధ్రలో అంతా కూడా తెలుసు. వాళ్ళు ఎంతో రాజకీయ ఎన్నో ఏళ్ళు 7 సార్లు అసెంబ్లీకి వెళ్ళినటువంటి అచ్చెన్నాయుడు గారిని అతి దారుణంగా వీళ్ళు అరెస్ట్ చేయడం అనేది పూర్తిగా ఖండిస్తున్నాం. దీనికి తగిన మూల్యం తొందరలోనే చెల్లించుకుంటారని జగన్ గారికి తెలియజేస్తూ ఈ నిరసన తెలియజేస్తున్నాం.